بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن وننزل من القرآن ما هو شفاء ورحمة للمؤمنين، ورحمة للمؤمنين ولا يزيد الظالمين إلا خسارا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މި ޝަރަފްވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރާއަތޮޅު ކައުންސިލްގެ ރައީސް ހުސެން ނާސިފް، އުނގޫފާރު ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން، އުނގޫފާރު މުއައްސަސާތަކުގެ ވެރިން، އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލުކުރައްވާ މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވުމަށް ވަޑައިގެންނެވި ފަނޑިޔާރުން، މުބާރާތުގެ ބައިވެރިންނާއި ބެލެނިވެރިން، އުނގޫފާރު ކައުންސިލްގެ ހީވާގި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ހަނދާނުގަ އުނގޫފާރު ކައުންސިލުން ބާއްވާ ހަތަރުވަނަ ގުރުއާން މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ހިތްގައިމު އަދި މާތް ދުވަހުގެ މެންދުރުގެ ވަގުތުގަ އަޅުގަނޑުމެން އެއްވެފަ މިތިބީ މާތް ﷲ ގެ ކަލާމްފުޅަށް ލޯބިޖައްސާ، އެކަލާނގެ ބާވާލެއްވި ފޮތް ކިޔެވުމުގެ މުބާރާތެއް ފެށުމުގެ އަގުހުރި ރަސްމިއްޔާތެއްގަ ބައިވެރިވުމަށް. މިއަދު އަޅުގަނޑުމެން މި ފަށާ ގުރުއާން މުބާރާތަކީ މަރުޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ހަނދާނުގަ އުނގޫފާރު ކައުންސިލުން ބާއްވާ ހަތަރުވަނަ ގުރުއާން މުބާރާތް. މިއީ މާތްވެގެންވާ ކީރިތި ޤުރުއާނާ ގުޅުން ބަދަހިކުރުމާ، ޤުރުއާން ކިޔެވުމަށް އަހުލުވެރިކުރުމަށް ބާއްވާ ވަރަށް މުހިއްމު މުބާރާތެއް. މުބާރާތް ނިސްބަތްވާ މަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ދިވެހި ޤައުމަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ދީނީ ޢިލްމުވެރިއެއް. ދިވެހިރާއްޖޭގެ ދީނީ ދާއިރާއަށް މަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ކޮށްދެއްވި ޚިދުމަތްތައް އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަންޖެހޭ. ޚާއްޞަކޮށް މާތްވެގެންވާ ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ދިވެހި މުޖްތަމަޢު ބިނާކުރުމަށް އެ މަނިކުފާނު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އެހެންކަމުން މި މުބާރާތް މި ބޭއްވެނީ އެ މަނިކުފާނުގެ ހަނދާން އާކޮށް، އެ މަނިކުފާނުގެ ޒިކުރާ އާލާ ކުރުމަށްޓަކާ. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ މަރުޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން. އާމީން. އަދިވެސް އެއްފަހަރު މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އަދި މުބާރާތުގެ ކޮންމެ ބައިވެރިޔަކަށް ހިތުގެ އެންމެ ފުންމިނުން މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ރަށަށް ދީނީ ރޫޙު އާލާކޮށް، ޤުރުއާނާ ބޮޑު ގުޅުމެއް ބަދަހިކުރުމަށް މިފަދަ މުބާރާތްތަކުގެ މުހިއްމުކަން ވަރަށްވެސް ބޮޑު. އިރާދަކުރެއްވިއްޔާ މި މުބާރާތަކީ ހުރިހާ ބައިވެރިންނަށްވެސް ފައިދާހުރި ތަޖުރިބާއަކަށް ވާނެ. ހުރިހާ ބައިވެރިންނަށް ކާމިޔާބީއަށް އެދި ދުޢާކުރަން. އާދެ، މިހާ ހިސާބުން މި ދަންނަވާލަނީ މިއަދުގެ ޙަފްލާ ކުރިއަށް ދާނެ ގޮތުގެ އެޖެންޑާ. އެގޮތުން ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ރ. އުނގޫފާރު ގަސްކަރަ އިބްރާހިމް ފުރުޤާން. ތަޢާރަފް އަދި ރަސްމިއްޔާތުގެ އެޖެންޑާ އަޅުގަނޑު ނަޒީރާ ރަޝީދު ހުށަހަޅާ މިދެނީ. ކައުންސިލްގެ ފަރާތުން ޝުކުރު ދެންނެވުމާ މަރުޙަބާ ދެންނެވުން ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު. ޝަރަފްވެރި މެހުމާންގެ ވާހަކަ ދެއްކެވުން އަތޮޅު ކައުންސިލްގެ ރައީސް ޙުސެން ނާސިފް. އަދި ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދެއްކެވުން ފަނޑިޔާރު ޙުސެން ރަޝީދު ޢަލީ. އާދެ، ދެން އޮންނާނީ ކައުންސިލްގެ ފަރާތުން ޝުކުރު ދެންނެވުމާ މަރުޙަބާ ދެންނެވުން ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރ. އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްއަޚް ޙުސެން ނާސިފް، އަޅުގަނޑާ އެކުގަ އުނގޫފާރު ކައުންސިލްގަ މަސައްކަތް ކުރައްވާ މެމްބަރުން، އަދި މި ރަސްމިއްޔާތަށް ދަޢުވަތު އަރުވައިގެން ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި މުބާރާތްގަ ފަނޑިޔާރުކަން ކޮށްދެއްވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަނޑިޔާރުން، މުބާރާތުގެ ބައިވެރިން، އަދި އެ ބައިވެރިންގެ ބެލެނިވެރިން، އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ދެންމެ ތަޢާރަފްގަވެސް ވިދާޅުވި ފަދައިން، ރާއްޖޭގަ އުފެދުނު މަޝްހޫރު ދީނީ ޢިލްމުވެރިންގެ ތެރެއިން ނަން ހިނގާ، އަޅުގަނޑުމެންގެ ރަށަށް ނިސްބަތްވެވަޑައިގަންނަވާ އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ޤުރުއާނަށް ވަރަށް ލޯބިކުރެއްވި، އަދި މި މުޖްތަމަޢުގެ ފަރުދުންގެ ހިތްތަކުގަ ޤުރުއާނަށް ލޯބި ޖެއްސުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން އުނގޫފާރު ކައުންސިލާ ހަވާލުވި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދަނީ، މަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ހަނދާނުގަ ޤުރުއާން މުބާރާތެއް ބޭއްވިގެން ދެވޭނެ ގޮތަކަށް އިންތިޒާމްކޮށްގެން. އާދެ، އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި މުބާރާތަކީ މިއީ އަދި އަޅުގަނޑުމެން ކައުންސިލް ދޫކޮށްފަ ދިޔަކަމުގަ ވީނަމަވެސް، ކޮންމެ ބަޔަކު ކައުންސިލަށް އައިކަމުގަ ވީނަމަވެސް، އެބައެއްގެ ހިތުގަ މިކަމަށް ޚާއްޞަ ޝައުގުވެރިކަމެއް ބަހައްޓަވައިގެން ކުރިއަށް ގެންދެވުމަށް މަސައްކަތް ކުރައްވާނެ މުބާރާތެއް ގޮތުގަ. އާދެ، އަޅުގަނޑުމެން 2001 ވަނަ އަހަރު އަޅުގަނޑުމެން ކައުންސިލާ ހަވާލުވި ހިސާބުން އަޅުގަނޑުމެން މަސައްކަތް ފެށިން މި މުބާރާތް ފެށުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ މުބާރާތް ބޭއްވުނީ 2022 ވަނަ އަހަރު. މުބާރާތް ފުރަތަމަ އަޅުގަނޑުމެން ބޭއްވިއިރު، އަޅުގަނޑުމެންނާ އެކުގަ އަޅުގަނޑުމެންގެ ކައުންސިލުގެ އެއްބައިކަމަށްވާ ޑަބްލިއުޑީސީ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވަމުން ގެންދިޔަ. އަދި ހަމަ އެއާއެކު މިއަދާ ހަމަޔަށް މި ގެންދެވޭ ހަތަރު މުބާރާތްވެސް އަޅުގަނޑުމެން މި ގެންދަނީ ޑަބްލިއުޑީސީގެ ބައިވެރިވުމާ އެކުގަ. އާދެ، އަޅުގަނޑު މިތަން ހުއްޓި ހުރެ ތިބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަށް ކުރީގަ، އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑު މި މުބާރާތް ބޭއްވުމުގަ މި ފަހަކަށް އައިސް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެބަ ދެއްވާ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތްޕުޅުން. އާދެ، ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަޅުގަނޑުމެން 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު އިސްލާމިކް މިނިސްޓަރާ ހަވާލުވެ ހިސާބުން އަޅުގަނޑުމެން ކައުންސިލުން ގޮސް އެމަނިކުފާނާ ބައްދަލުކޮށް، ވާހަކަ ދެންނެވިން އެ އަހަރު. ދެންނެވީމަ ވިދާޅުވީ، އިރާދަކުރެއްވިއްޔާމު ކުރިއަށް އޮތް ތަނުގަ ތިމަންނަ މި މިނިސްޓްރީގަ ހުންނަހާ ދުވަހަކު ތިކަމުގަ މި މިނިސްޓްރީގެ ފަރާތުން ކައުންސިލަށް ބޭނުންވާ އެންމެހާ އެހީތެރިކަން ދެއްވާނަމޭ. އާދެ، އެގޮތުން 2024 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ފުރަތަމަ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތްޕުޅުން އެކަށީގެންވާ ރަނގަޅު އެހީތެރިކަމެއް ދެއްވި. ހަމައެއާއެކު މިއަހަރުވެސް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ދެއްވި. އެކަމަށްޓަކާ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް އަޅުގަނޑުމެން ކައުންސިލްގެ ނަމުގަ ހިފެހެއްޓުމެއް ނެތި ޝުކުރު ދަންނަވަން. އާދެ، މި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން މިއަދު އަދި އެހެން އިވެންޓަކަށް ވެސް ވަރަށް ކުރިއްސުރެ ފަށައިގެން ވެސް ދައުވަތު ލިބިވަޑައިގެން ވަޑައިގަތުމަށް ތައްޔާރުވެފަ ވަނިކޮށްވެސް، އަޅުގަނޑުމެން އުނގޫފާރު ކައުންސިލުން ދެންނެވި ދެންނެވުމަށް މި ރަސްމިއްޔާތު ޝަރަފުވެރި ކޮށްދެއްވުމަށް މަޑުކޮށްދެއްވާ، މި ރަސްމިއްޔާތު ޝަރަފުވެރި ކޮށްދެއްވީތީވެ، އެމަނިކުފާނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު އަރިސްކުރަން. ހަމައެއާއެކު އަޅުގަނޑުމެން ކައުންސިލުން އުނގޫފާރުގެ މުއައްސަސާތަކުގެ ވެރިންނަށް ދަންނަވާލި ދެންނެވުމަށް، އެބޭފުޅުންގެ އަގުހުރި ވަގުތުތަކުގެ ތެރެއިން ވަގުތު ހުސްކުރައްވައިގެން މި މުބާރާތަށް ވަޑައިގެން ދެއްވި ކަމީ، ނުވަތަ މި ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެން ދެއްވި ކަމަކީ، އެބޭފުޅުންގެ ހިތްތަކުގަވެސް މިކަމަށްޓަކާ އޮތް ޝައުގުވެރިކަމެއްގެ ބޮޑުކަން. އެކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު، ވަކި ނަންނަން ނުދެންނެވި ހުރިހާ މުއައްސަސާތަކުގެ އިސް ވެރިންނާ ބޭފުޅުންނާއެކު މަސައްކަތް ކުރައްވާ އެހެނިހެން ވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު އަޅުގަނޑުމެން ވަރަށް ކުއްލި ގޮތަކަށް ކަހަލަ ގޮތަކަށް، ކުއްލި ގޮތަކަށޭ މި ދެންނެވީ، ކުރިން އަޅުގަނޑުމެންނަށް ފޮނުވިފަ އޮތީ އަނެއް އިސްލާމިކް މިނިސްޓްރީއަށް ޖަޖިންގެ ކަންތަކުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ޖަވާބު ނުލިބި ލަސްވެގެން، ދެން މިދިޔަ އާދިއްތަ ދުވަހު އަޅުގަނޑު ދަންނަވާނީ، އާދިއްތަ ދުވަހު އަޅުގަނޑުމެން ދަންނަވާލީ ވިދާޅުވީ ޤުރުއާނާ ބެހޭ މަރުކަޒަށޭ ފޮނުވަން ޖެހޭނީ. އެހިސާބުން އަޅުގަނޑުމެން މަރުކަޒަށް ފޮނުވި، އަނެއް އަޅުގަނޑުމެންގެ މެސެޖް ފޮނުވާލުމާ އެކީގަ ވަރަށް ކުއްލި ގޮތަކަށް ވެސް އެބޭފުޅުން އެ އިސް ނަންގަވައިގެން ފަނޑިޔާރުން ހަމަޖައްސަވާ މިކޮޅަށް ފޮނުވާ ދެއްވީތީވެ، ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިސް ވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. ހަމަ އެއާއެކު ފޮނުވާ ދެއްވި ތިން ޤާރީންނަށް، އެއީ އިމާދު އަދި ޙުސެން ރަޝީދު، ޠާރިޤު ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. މި މުބާރާތުގެ ބައިވެރިން ބައިވެރިވީ އަޅުގަނޑު ގަބޫލުކުރަނީ މި މުބާރާތުގެ އަސްލު މަޤްޞަދު ޙާޞިލުކުރުމަށްޓަކާ ކަމަށް އަޅުގަނޑު ދެކެނީ. މަޤްޞަދުގެ ތެރޭގަ ދެކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނެ. އެއްކަމަކީ ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ހަނދާން ދިރުވާ އާލާ، ޒިކުރާ އާލާކުރުން. ހަމައެއާއެކުގަ އުނގޫފާރުގެ ދަރިވަރުންނަކީ ނުވަތަ މީހުންނަކީ ރީތިކޮށް ޤުރުއާން ކިޔަވަން ދަންނަ ބަޔަކަށް ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުން. އެ ދެ މަޤްޞަދު މައިގަނޑު ގޮތުގަ އަޅުގަނޑުމެން މި ޤުރުއާންގެ މުބާރާތުގެ މަޤްޞަދު ގޮތުގަ އޮންނާނެ. އެކަމަށްޓަކާ ތި މުބާރާތުގެ ބައިވެރިން ބައިވެރި ދެއްވިކަމީ އެއީ އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. އަދި ހަމައެއާއެކު ވަރަށް ބޮޑަށް ތި ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވާ އަދި ޝުކުރު އަދާކުރަން. އާދެ، ޝުކުރުގެ ލިސްޓު އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ އެހެން ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. އާދެ، އަޅުގަނޑުމެން އުނގޫފާރު ކައުންސިލާ އިސްލާމިކް މިނިސްޓްރީ އަދި އުނގޫފާރު ޑަބްލިއުޑީސީ ގުޅިގެން ކުރިއަށް މިގެންދާ މުބާރާތް ބޭއްވުމުގެ އެންމެ މުހިންމު މަޤްޞަދު އަޅުގަނޑު މި ދަންނަވާލީ. ދެން މި މަޤްޞަދަށް އަޅުގަނޑުމެން ދިޔުމަށްޓަކާ މިކުރާ މަސައްކަތުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މަޤްޞަދު ޙާޞިލުވާކަން ވެސް ގަބޫލު ކުރެވޭ. އެއީ، ރާ އަތޮޅު ކައުންސިލުން ހިންގަވާ އަރުތަ ނުވާ މި ގުރުއާން މުބާރާތް، އަރުތައެއް ނޫން، ގުރުއާން މުބާރާތް 2024، 25ގަ ވެސް އުނގޫފާރުގެ ކުދިންގެ ތެރެއިން ގިނަ ކުދިންނަށް އެކި އެކި ވަނަތައް ލިބިފަ ވާކަން އެއީ އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. އެއީ މި މުބާރާތުގެ ސަބަބުން އިތުރު ކުރިއެރުންތަކެއް ލިބިގެންދާ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށް، އެ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެން މި ފުރުޞަތުގަ ވެސް މަރުޙަބާ އަދި ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަސައްކަތްކުރާ އަދި ވަނަތައް ހޯދާ ކުދިންނަށް. އާދެ، ދެން ހަމަ މިއާއެކު އަޅުގަނޑުމެން ކައުންސިލުން ހިންގި ތިން މުބާރާތުގަ ވެސް ބައިވެރިވި ކުދިން، ކުރީގަ ފުދޭވަރަކަށް ކުދިން ބައިވެރިވި. އެހެނަސް މި މުބާރާތުގަ ތަންކޮޅެއް މަދުން ކުދިން ބައިވެރިވާކަން ފާހަގަކުރަން. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މުބާރާތް ބާއްވާ ދެވަނަ މަޤްޞަދު ޙާޞިލު ވުމުގަ މިހާރު އަޅުގަނޑަށް ދެންނެވޭނީ ތަންކޮޅެއް ބޮޑަށް އުނި ކަމެއް އެބަ ހުއްޓޭ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ ހުރިހާ އަނެއް ބެލެނިވެރިން ވެސް މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވައިގެން މި ގުރުއާން މުބާރާތުގަ ކުދިން ބައިވެރިކޮށް ދެއްވުން. އާދެ، މި ޝުކުރުގެ ލިސްޓު ނިންމާލުމަށް ކުރީގަ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެން ކައުންސިލުން އެދޭ އެދުންތަކަށް ވަރަށް އެހީތެރިކަން ދެއްވާ އެއް ބޭފުޅެއް އެއީ އެތާގެ ޑިރެކްޓަރ ޖެނެރަލް އަޒީބެ. އެހެންމަ މި ފުރުޞަތުގަ އަޒީބެއަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަޅުގަނޑު ދަންނަވަން. ފަނޑިޔާރުކަން ކޮށްދެއްވަން ވަޑައިގެންނެވި ބޭފުޅުންގެ އަރިހުގަ އަޅުގަނޑު އިންނާނެ ދަންނަވާފަ، މި ފަނޑިޔާރު އެބޭފުޅުން ސުވާލު ކުރެއްވި ކޮންކަމެއް ތިމަންނަ ކޮށްދޭންވީ. އަޅުގަނޑު ދަންނަވާފަ އޮންނާނީ އަދުލު އިންސާފާއެކު ފަނޑިޔާރުކަން ކޮށްދެއްވާށޭ. އެއީ ކައުންސިލްގެ ބޭނުމަކީ. ތިބޭފުޅުންގެ އަތްމަތީގަ އެކަން އޮންނާނީ. އެހެންމަ މި ފުރުޞަތުގައިވެސް ހަމަ އެކަން ހަނދާންކޮށްލަދިނުމަށްޓަކާ އެވާހަކަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑުމެން ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ ހަނދާނުގަ މި ބާއްވާ މުބާރާތް މި ބާއްވަނީ އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރުމުގެ މަޤްޞަދުގަ ކަމަށް ވާތީވެ، ހުރިހާ ބޭފުޅުން ވެސް އެމަނިކުފާނަށް ހެޔޮ ދުޢާ ކޮށްދެއްވުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ހަމައެއާއެކީގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ މަތިން އެމަނިކުފާނު ހަނދާން ހުރިލެއް ބޮޑުކަން. އެއީ އުނގޫފާރަށް އެމަނިކުފާނު ކިޔަވާ ވިދާޅުވުމަށް ފަހުގަ މިރަށަށް ވަޑައިގެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި، ޚާއްޞަކޮށް ޤުރުއާންގެ ފަންނު ކުރިއެރުވުމަށްޓަކާ. އެހެން އެމަނިކުފާނުގެ މަތިން ހަނދާން ކުރުން ވަރަށް ބޮޑަށް އެދެން. އާދެ، މިފަދަ ކޮންމެ ކަމަކީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކު ނޫނީ ކުރިއަށް ނުގެންދެވޭނެ ކަންކަން. މިކަމުގަ އަޅުގަނޑުމެން މި މުބާރާތް ބޭއްވުމުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ދެއްވާފަ އޮތީ އަޅުގަނޑުމެން ކައުންސިލްގެ އިދާރީ މުވައްޒަފުން. މިތަން އިންތިޒާމް ކުރުމާ، މިކަންކަން ކުރުމުގަ އެ މުވައްޒަފުންގެ ފަރާތުން އެ ލިބުނު އެހީތެރިކަމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް. އެހެންކަމާއެކުގަ ހުރިހާ މުވައްޒަފުންނަށް، ވަކި މުވައްޒަފެއްގެ ނަން ވަކިން ފާހަގަ ނުކޮށް، ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލައްވާ، މި މުބާރާތަކީ މެދު ނުކެނޑި ކުރިއަށް ގެންދެވޭނެ މުބާރާތަކަށް ވެގެން ދިޔުން. އަޅުގަނޑު އެންމެން އެ ޢަޒުމުގަ އެގޮތުގަ ތިއްބަވާ ކަމަށް ވަންޏާމު، އަޅުގަނޑު ގަބޫލުކުރަނީ މި މުބާރާތް ﷲ ރަޙްމަތާއެކު ކުރިއަށް ގެންދެވޭނެ ކަމަށް. އެހެންކަމާއެކުގަ މި ފުރުޞަތުގަ ހުރިހާ ބޭފުޅުންނަށް އެކަން ހަނދާންކޮށްދެމުން، އަޅުގަނޑުގެ ވާހަކަ މި ނިންމާލަނީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެއްވެސް އެހީތެރިކަމެއް ދެއްވާފައިވާ ބޭފުޅަކު ވާނަމަ، އެ ބޭފުޅަކަށް އުނގޫފާރު ކައުންސިލްގެ ފަރާތުން ދޭންޖެހޭ ފުރިހަމަ އަނެއް ޝުކުރު ހަމަ ހުރިހާ ފަރާތަކަށް ރައްދުކުރަމުން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. ހަމައެއާއެކުގަ އަޅުގަނޑުމެންގެ މި ޙަފްލާއަށް ވަޑައިގެންދެއްވީތީ އެންމެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު. ދެން އޮންނާނީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަ ދެއްކެވުން. އަތޮޅު ކައުންސިލްގެ ރައީސް ޙުސެން ނާސިފް. بسم الله الرحمن الرحيم. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އަޅުކަމެއް ކަމުގަ ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ﷲ ބާވާލެއްވި ކަލާމްފުޅުގެ ގޮތުގަ ކީރިތި ޤުރުއާން އަޅަމެންނާ ހިސާބަށް ގެނެސްދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އުނގޫފާރު ކައުންސިލްގެ ރައީސް އަދި އަތޮޅު ކައުންސިލްގެ ނާއިބު ރައީސް ޢަބްދުﷲ ރަޝީދު، މާފުކުރައްވާ، އަތޮޅު ކައުންސިލްގެ ޑިރެކްޓަރ ޖެނެރަލް ޢަބްދުﷲ ޢިމާދު، އުނގޫފާރު ކައުންސިލްގެ މެމްބަރުން، އުނގޫފާރު ސްކޫލްގެ ޕްރިންސިޕަލް، އުނގޫފާރު ރީޖަނަލް ހޮސްޕިޓަލުގެ އެސިސްޓެންޓް މެނޭޖަރ އާސިފް، މުބާރާތުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާ ފަނޑިޔާރުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އުނގޫފާރުގެ މުއައްސަސާތަކުގެ ވެރިން، މި ޙަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، ހުކުރު ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާއާއެކު އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން ސަލާމް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިތަނުގަ ޖަލްސާ ތަޢާރަފް ކުރަމުންނާ ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން ވާހަކަ ދެއްކެވި ބޭފުޅުންގެ ވާހަކަފުޅުން މި ޙަފްލާގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. މި މުބާރާތް ބޭއްވުމުގެ މުހިއްމުކަން އެނގިގެން ހިނގައްޖެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ދެތިން ވާހަކައެއް ދަންނަވާލާނަން. ރައީސް ފާހަގަކުރެއްވި ގޮތަށް، ވަރަށް ކުރިންސުރެ އަޅުގަނޑަށް އައި ދަޢުވަތެއްގަ ދެގަޑި ބައިގަ މީދުއަށް ފުރުމަށް މި ތައްޔާރުވާން ޖެހިފަ ވަނިކޮށް، ރައީސް އަޅުގަނޑަށް ދަންނަވާލި. މި މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، ރަށްރަށުގެ ކައުންސިލްތަކުން، ރަށްރަށުގެ ސްކޫލްތަކުން، މުއައްސަސާތަކުން، ޖަމިއްޔާތަކުން ބާއްވާ އެންމެ ބޮޑު، އެންމެ ފަހުރުވެރި، އެންމެ ޝަރަފްވެރި އެއް މުބާރާތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް. ހާއްސަ ގޮތެއްގަ އުނގޫފާރު ކައުންސިލުން ކުރާ މުހިއްމު ކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު މަސައްކަތަކީ ޤުރުއާންގެ މުބާރާތް ބޭއްވުން. ސަބަބުތަކެއް ނެތިއެއް ނޫން، ރައީސްގެ ވާހަކަފުޅުގަ މިފަހަރުގެ މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުންގެ އަދަދު، ވާދަކުރާ ފަރާތްތަކުގެ އަދަދު މަދުވި ކަމުގަ ވީ ނަމަވެސް، ޤުރުއާން މުބާރާތްތައް މުހިއްމުވާ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އެކެއް، އަޅުމެންގެ ގޭގަ ތިބެގެން ވިޔަސް، ކޮންމެ ތާކު ވިޔަސް މުބާރާތެއްގަ ނޫނަސް، ޤުރުއާނުގެ އެންމެ އަކުރެއް ދުލުން ކިޔާލާފި ނަމަވެސް، އެއީ ސަވާބެއްގެ ގޮތުގަ އަޅުމެންނަށް އެތައް ދަރުމަތަކެއް ލިބިގެންދާ ކަމެއް. މިހާރުވެސް މި މުބާރާތުގަ ވާދަކުރާ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާ ގޮތުން 44 ދަރިވަރުން އެތިބީ ކާމިޔާބުގެ ތެރޭގަ. އެކަން ކުރުވުމަށް އަޅުމެން ބާރު އަޅަން ޖެހޭ، މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ރައީސް ފާހަގަ ކުރެއްވި ގޮތަށް ރާ އަތޮޅު ކައުންސިލުން ބާއްވާ ޤުރުއާން މުބާރާތުގަ މިފަހަރު އުނގޫފާރު ދަރިވަރުން ވީ ވަރަށް ކާމިޔާބު ދަރިވަރުންތަކަކަށް. ހާއްސަކޮށް މި މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތު ފައްޓާދިނުމަށް ޤުރުއާން ކިޔެވި ފުރުގާން ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ހާސިލް ކުރި މުބާރާތެއް. މި މުބާރާތް ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ ހަނދާންތައް ދިރުވާ އާލާކުރުމަށް، އެމަނިކުފާނު ދީނީ ގޮތުން ކޮށްދެއްވި މަސައްކަތްތަކުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ބާއްވާ މި މުބާރާތް ބޭއްވުމުގެ މަގްސަދުގެ ތެރެއަށް އެހެން ކަމެއް ވެސް އިތުރުކޮށްލަން އެބަޖެހޭ. ރައީސް ވިދާޅުވީ ދެ ކަމެއްގެ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި މުހިއްމު ކަމުގެ ތެރެއަށް އަތޮޅު ޤުރުއާން މުބާރާތަށް ދަރިވަރުން ތައްޔާރު ކުރުން ހިމަނާލުން ކިހިނެއް ވާނެތޯއޭ؟ އެ މުބާރާތަށް ކުދިންނަށް ބާރު ދިނުމަށް ބާއްވާ މުބާރާތެއްގެ ގޮތުގަ މީތި އަމާޒު ހިފާލުން ކިހިނެއް ވާނެތޯއޭ؟ އަޅުގަނޑު ދެތިން ވާހަކައެއް ދަންނަވާލާނެ. ވާހަކަ ފަށަމުން ވެސް ދެންނެވިން. އަޅުމެން އަތޮޅު ކައުންސިލުން ބާއްވާ ޤުރުއާން މުބާރާތް ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމުގެ އަލީގެ ނަމަށް ބަދަލު ކުރުމަށް އަޅުމެން ކައުންސިލުގަ މަޝްވަރާތަކެއް ކުރި. އަޅުމެން މަޝްވަރާތަކުގެ ތެރޭގަ ތިއްބަ އުނގޫފާރު ކައުންސިލުން އިސް ނަގާގެން އުނގޫފާރު ކައުންސިލުން ބާއްވާ ޤުރުއާން މުބާރާތުގެ ނަން ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމު އަލީގެ ނަމަށް ބަދަލު ކުރި. ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމު އަލީގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް. ހުއްޓުމެއް ނެތި ދައްކަން ޖެހޭ ވާހަކައެއް. އެތައް ބައިވަރު ގޮންޖެހުންތަކަކާ، އެތައް ބައިވަރު ފިއްތުންތަކަކާ، އެތައް ބައިވަރު ފުރައްސާރަތަކެއް އަމާޒުވަމުން ދިޔަ އިރުވެސް، ފަސްޖެހުމެއް ނެތި ދީނީ ގޮތުން ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ އަގުހުރި އިހުލާސްތެރި މަސައްކަތްތަކެއް ކުރެއްވި ބޭފުޅެއް. އަޅުމެން މިހެން ބާއްވާ މުބާރާތެއްގެ ނަން އެފަރާތަށް ހާއްސަ ކުރުމަކުން ނޫނީ، އަޅުގަނޑުމެން މިހެން ބާއްވާ ހަފްލާއެއްގެ ތެރޭގަ ދުލުން ބުނާ ބަހަކުން އެފަރާތުން އަޅުމެންގެ ދީނަށްޓަކާ، އަޅުމެންގެ މުޖުތަމައަށްޓަކާ، އަޅުމެންގެ އަތޮޅަށްޓަކާ، އުފަންވެވަޑައިގެންނެވި އުނގޫފާރަށްޓަކާ ކޮށްދެއްވި އިހުލާސްތެރި މަސައްކަތްތަކުގެ އަގު ވަޒަންކޮށް ނުނިމޭ. އެހެންނަމަވެސް އަންނާން އޮތް ޖީލުތަކާ ހިސާބަށް އަޅުގަނޑުމެން ގެންގޮސްދޭން ޖެހޭ ވާހަކަތަކެއް. އަޅުގަނޑު ހިތަށް އަރަނީ މުބާރާތެއް ފެށުމުގެ ރަސްމިއްޔާތުވެސް އަދި ނިމުމުގެ ރަސްމިއްޔާތުވެސް ޝަރަފްވެރިކަން ދިނުމުގެ އޮންނާނެ ދެ ބޭނުމެއް. އެއް ބޭނުމަކީ ޝަރަފްވެރިޔާގެ ފަރާތުން އުއްމީދުތަކެއް ލިބިގެން ދިޔުން. އަނެއް ބޭނުމަކީ ޝަރަފްވެރިޔާއާ އޮންނަ ގާތް ގުޅުންތައް އިތުރަށް ބަދަހިކޮށް، ގާތްކަން ބާއްވާ މިންވަރު ހާމަކޮށްދިނުން. އަޅުގަނޑު އުނގޫފާރު ކައުންސިލުން ބާއްވާ އަލް މަރުހޫމް ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ ހަނދާނުގެ ހަތަރުވަނަ ޤުރުއާން މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތުގެ ޝަރަފްވެރިކަން ލިބިގަންނަމުން އަޅުގަނޑުވެސް އުއްމީދެއް ދޭނަން. މިއަދު މި ހަފްލާގަ ސީދާ ފާޅުކަން ބޮޑު ގޮތުގަ އިއުލާނު ނުކުރި ނަމަވެސް، އަތޮޅު ކައުންސިލުގެ ނާއިބު ރައީސް، އުނގޫފާރު ކައުންސިލުގެ މެމްބަރުން އަދި އިދާރީ އިސް ބޭފުޅުންނާ މަޝްވަރާ ކުރުމަށް ފަހު، މިހާ މާތް މުބާރާތެއްގެ ރަން ވަނަތައް ހާސިލްކުރާ ފަރާތްތަކަށް އަޅުގަނޑުގެ ފަރާތުން އަޅުގަނޑުގެ ގާބިލުކަން ހުރި މިންވަރަކުން ޕާސަނަލީ އަޅުގަނޑު އެހީތެރިކަން ދޭނަން. ހަމަ އެންމެ ފަހު ވާހަކައެއްގެ ގޮތުގަ ދަންނަވާލަން ބޭނުންވަނީ، ރާއަތޮޅު ކައުންސިލްގެ ޤުރުއާން މުބާރާތުން މިފަހަރު ރަން ވަނަތައް ހާސިލްކުރި ދަރިވަރުންނާ އަދި ވަނަތައް ނުލިބުނު ދަރިވަރުން ވެސް، ހަމަ ގައިމުވެސް ވަނަތައް ނުލިބުނު ދަރިވަރުން ގެޔަށް ދިޔައީ ހުސްއަތަކާ ނޫން. ޤުރުއާނުގެ އަކުރު މުބާރާތެއްގަ ނަމަވެސް ކިޔާލުމަށްފަހު ލިބުނު ސަވާބާ ދަރުމަޔާ އެކީގަ ކޮންމެ ފަހަރަކު ކާމިޔާބު ނުލިބިދާނެ. އަޅުގަނޑު ވަރަށް ގިނަ ހަފްލާތަކުގަ ޤުރުއާނާ ގުޅޭ ގޮތުން ދައްކާ ވާހަކަތަކުގެ ތެރޭގަ ވަކި ކުއްޖެއްގެ ނަން ކިޔާފަ، ވަކިވަކި ދަރިވަރުންގެ ނަން ކިޔާފަ ފާހަގަ ކުރަން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ މިވަގުތު އުނގޫފާރު ސްކޫލުގެ ކެޕްޓަންކަން އަދާކުރަމުންދާ އަމާނީގެ ވާހަކަ ވަރަށް ގިނަ ފަހަރު ދައްކަން. އުއްމީދުތަކެއް އޮތީމަ، އުއްމީދުތަކެއް ކުރެވޭތީ، ރާއަތޮޅު ފަހުރުވެރިވާ ފަދަ ރަން ވަނަތަކެއް ގައުމީ މުބާރާތުގަވެސް ގެނެސްދޭނެ ކަމުގެ އުފާވެރިކަމާއެކީގަ، ކުޑަ ކުއްޖަކަށް ވިޔަސް ޕާސަނަލީ ވެސް ދެވެން ހުންނަ ހިތްވަރަކާ ނަސޭހަތެއް ދެން. އަޅުގަނޑަށް މުހިންމީ ވަކި ރަށަކަށް ނިސްބަތްވީމައެއް ނޫން. އަޅުގަނޑަށް މުހިންމުވަނީ ރާއަތޮޅުގެ ދަރިއަކަށް ވީތީ. އަޅުމެންނަށް ގައުމީ ގުރުއާ މުބާރާތުގަ ރަން ވަނަތަކެއް އަތޮޅަށް ހޯދާދިނުމަށް މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އަދިވެސް އަޅުމެންނަށް އެކަށީގެންވާ ވަރަށް އޭގެ ނަތީޖާއެއް ނުފެނޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އުނގޫފާރު ކައުންސިލުން އިންތިޒާމުކޮށްގެން މި ކުރިއަށް ގެންދާ ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ ހަނދާނުގަ ބާއްވާ ގުރުއާ މުބާރާތުގަ ބައިވެރިވާ ދަރިވަރުންނާ ހާސިލްކުރާ ވަނަތަކުގެ ތެރެއިން އަޅުމެންނަށް ގައުމީ މުބާރާތުގަ ނަތީޖާ ނެރެވިދާނެ ކަމަށް. އެންމެ ފަހު ވާހަކައެއްގެ ގޮތުގަ ދަންނަވާލަން ބޭނުންވަނީ މިތަނުގަ ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައި ނުގަންނަވާނެ، ފަހަރެއްގަ ނާއިބު ރައީސް އަށް އެނގިވަޑައިންނަވާފާނެ، ޑިރެކްޓަރ ޖެނެރަލް އަބްދުﷲ އިމާދުއަށް އެނގިވަޑައިންނަވާފާނެ. އަޅުމެންގެ އަތޮޅުގެ ތިބި ހިދުމަތްތެރިންގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން އަތޮޅު ކައުންސިލުން ދުވަސްތަކެއް ވެއްޖެ އަރުތަ އެވޯޑުގެ ނަމުގަ އެވޯޑެއް ދޭން މަސައްކަތްތަކެއް ކުރާތާ. ކައުންސިލް މެމްބަރުންގެ ހިޔާލާ ވިސްނުމާ އެކީގަ، ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް އަލީ ދީނަށްޓަކާ ކޮށްދެއްވި އަގުހުރި ހިދުމަތްތަކުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން، އަޅުމެން އަރުތަ އެވޯޑް ނައިޓުގެ ތެރޭގަ ދީނީ ކަންކަމުގެ ދާއިރާއިން ހިދުމަތް ކޮށްދެއްވާ ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުމަށް އަފްރާޝީމް އަލީގެ ނަމުގަ އެވޯޑެއް ހާއްސަ ކުރެވިފަ އިންނާނެ. އަޅުމެން މަސައްކަތް ކުރަމުން މިދަނީ އިރާދަކުރެއްވިޔާމުން ކުރިއަށް އޮތް ޑިސެމްބަރު މަހުގެ ކުރީކޮޅުގެ ތެރޭގަ މި އެވޯޑު ދެވޭތޯ. ބޭނުމަކީ އަޅުމެންގެ ތެރޭ ނެތިގޮސްފަވާ ފަރާތްތަކާ އަޅުމެންނަށް ހިދުމަތް ކުރެއްވި ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުން. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް އަލީއަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކޮށްދެއްވާ. އަފްރާޝީމް އަލީ ފަދަ ހެޔޮލަފާ، ހެޔޮ ވިސްނޭ، އިޖްތިމާޢީ ރޫޙުގަ މަސައްކަތް ކުރެއްވި ދީނީ ޢިލްމުވެރިންތަކެއް އުނގޫފާރުގެ ފަސްގަނޑުން އަދި ރާއަތޮޅުގެ ފަސްގަނޑުން އައުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. އަދި އުނގޫފާރު ކައުންސިލުން އިސްނަގައިގެން ކުރިއަށް މިގެންދާ މުބާރާތް ކޮންމެ ކައުންސިލެއް އޮތް ނަމަވެސް، ހުއްޓުމެއްނެތި ކުރިއަށް ގެންދިޔުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ އުނގޫފާރު ކައުންސިލާ ރަށުގެ އެންމެހާ ރައްޔިތުންނާ މުބާރާތުގެ އެންމެހާ ބައިވެރިން، ހާއްސަކޮށް ޑަބްލިއުޑީސީ ހިމަނާލާ ޝުކުރު ދަންނަވަން. އަޅުމެންގެ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން، އަތޮޅު ކައުންސިލްގެ ރައީސް ހުސެން ނާސިފް. މަނިކުފާނު ތިޔަ ދެއްކެވި، ތިޔަ ދެއްވި ޚިޔާލުފުޅާ އަގުހުރި ވާހަކަފުޅު އަޅުންމެން ވަރަށްވެސް އުފަލާއެކު ބަލައިގަނެ ޝުކުރު ދަންނަވަން. އަޅުންމެން އަބަދުވެސް މަނިކުފާނުގެ އެހީތެރިކަން ބޭނުންވޭ. ތިޔަ ދެއްކެވި ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް އިތުރު ހިތްވަރެއް ލިބިގެންދިޔަ. ޝުކުރިއްޔާ. އާދެ، ދެން އޮންނާނީ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. ފަނޑިޔާރު ހުސެން ރަޝީދު. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ފަނޑިޔާރެއްގެ ފަރާތުން މިއަދު ވާހަކަ ދައްކަން ބަލާއިރުގަ އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ ފުރަތަމަ ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުމެންގެ މުއައްސަސާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އެންމެހާ ވެރިންނަށް ވެސް އަޅުމެން މި ފުރުޞަތުގަ ޝުކުރު ދަންނަވަން. މި ދެ ވާހަކައެއް ބުނެލާން ކުޑަކުޑަކޮށް. ސަބަބަކީ މި އުނގޫފާރަކީ މީ އަޅުގަނޑުގެ ވަރަށް އާއިލީ ރަށެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ފަނޑިޔާރަކަށް ވުރެ ބޮޑަށް ތިބޭފުޅުން އަޅުގަނޑު ދެކެންވާނީ ރަށު މީހެއް ގޮތުގަ އިނގޭތޯ. ދެން ހަމައެކީގަ މި އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް އަލީއަކީ މީ އަޅުގަނޑުގެ އުސްތާޒެއް. އެހެންވީމަ އުސްތާޒުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލިބުމަށް އެދި ﷲ އަށް ދުޢާ ކުރަން. ޚާއްޞަކޮށް މީ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮމެންގެ ވެސް މީ އުސްތާޒެއް މީ. އެހެންވީމަ އުސްތާޒު ނިޔާވެގެން ދިޔަ ވަގުތުކޮޅަކީ ވެސް މީ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮމެން އޭރުގަ އުސްތާޒުގެ އަރިހުން ދަރިވަރުވަމުން ދިޔަ ވަގުތުކޮޅެއް. އެހެންމަ މި ގޭތެރޭގަ ވަރަށް ބޮޑަށް މިކަމުގެ ހިތްދަތި އިޙްސާސް އޭރުގަ ކުރެވެމުން ދިޔަ. އެހެންމަ އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ އިރާދަކުރެއްވިއްޖާމު އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ތާއަބަދަށް ލިބިގެންދިޔުން. ޚާއްޞަކޮށް އެ ޢާއިލާއަށް މިކަމުގެ ކެތްތެރިކަން ﷲ ދެއްވެވުން. ފަނޑިޔާރުގެ ފަރާތުން އަޅުގަނޑު ވާހަކަ ދައްކާލާނެ މުބާރާތް ނިމިގެން، އިންޝާﷲ. އޭގެ ކުރިން އަޅުގަނޑު ހަނދާންކޮށްލަދޭނަން މުބާރާތުގެ ޤަވާއިދު ކޮންމެ ކުއްޖަކުވެސް ބައްލަވަންވާނެ. އަދި ބެލެނިވެރިން ޚާއްޞަކޮށް މުބާރާތުގެ ޤަވާއިދު ކިޔަވަންވާނެ. މާފުކުރައްވާތި. މުބާރާތުގަ މި އޮންނަނީ ލަޙްނު ޖަލީއަކަށް ދެ ކުށް، ލަޙްނު ޚަފީއަކަށް އެއް ކުށް. ދެން އިތުރަށް ކެނޑޭ އެއްޗެއް ނެތް. އެހެންމާ މި އޮންނަނީ ކުދި ކުށާ ބޮޑެތި ކުށް. އެހެންމާ ބޮޑެތި ކުށަށް މި ކެނޑެނީ 2 މާކްސް، ކުދި ކުށަށް މި ކެނޑެނީ 1 މާކްސް. މިކަން ހަނދާން ބަހައްޓަވާނެ ކޮންމެ ކުއްޖަކުވެސް. ދެން ހަމައެކީގަ މި މުބާރާތުގެ ޤަވާއިދު ހަމަ ވަރަށް ރަނގަޅަށް ކިޔަވަންވާނެ. ދެން މުބާރާތުގަ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ އަޅުމެން އިރާދަކުރެއްވިއްޖެ މިކަމެއް ހަމަ ވަރަށް ގާތުން ދަރިވަރުންނާ ބެލެނިވެރިންނަށް ހައްލުކޮށްދޭނަން. މި މުބާރާތް ވާނެ ވަރަށް އިންސާފުވެރި، ހަމަ ޔަގީނުވެސް ވަރަށް އިންސާފުވެރި، ވަރަށް ކާމިޔާބު ނަތީޖާއެއް ނިމިގެންދާނެ މުބާރާތަކަށް އިންޝާﷲ. އެހެންމާ އިތުބާރު ކުރައްވާ އިނގޭތޯ. އިރާދަކުރެއްވިއްޖާ މި މުބާރާތް ނިމިގެން އަޅުގަނޑު ވަރަށް މުހިއްމު ވާހަކަތަކެއް އުނގޫފާރުގެ ރައްޔިތުންނަށް ދަންނަވާލަން އެބަހުރި. ސަބަބަކީ އަޅުގަނޑަކީ އުނގޫފާރަށް ޤުރުއާންގެ ދާއިރާއިން ޚިދުމަތް ކުރަމުން އަންނަ މީހެއް މިހާރުވެސް އިންޝާﷲ. އަޅުގަނޑަށް މިހާރު އަޅުގަނޑުގެ ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ ސީދާ އުނގޫފާރުގެ ކުދިންގެ މަސައްކަތް ރަސްމީކޮށް މެދުކެނޑިފަ އިނަސް އިރާދަކުރެއްވިއްޖާ ވަރަށް ކައިރި މުއްދަތަކަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ތެރެއިން އުނގޫފާރުގެ ދަރިވަރުން ކިޔަވަން ފަށާނެ އިންޝާﷲ. އެހެންމާ މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. وآخر دعوانا أن الحمد لله. އަދި އެއްފަހަރު ކައުންސިލްގެ އެންމެހާ މެމްބަރުން އަދި މި އުނގޫފާރުގެ އެންމެހާ ރައްޔިތުން އަޅުމެންނަށް މި ފުރުޞަތު ދެއްވީތީ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހުސެން ރަޝީދު. ދެން އޮންނާނީ ޤުރުއާން މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާ ފަރާތްތަކަށް ކައުންސިލުން ދެއްވާ ހަނދާނީ ފިލާ ހަވާލުކުރުން. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އުނގޫފާރު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދުގެ އަރިހުން. ފަނޑިޔާރު ޢަބްދުﷲ ޢިމާދު. ފަނޑިޔާރު މުޙައްމަދު ޠާރިޤު. ފަނޑިޔާރު ޙުސައިން ރަޝީދު ޢަލީ. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ މި ނިމުނީ. މުބާރާތް ކުރިއަށްދާނީ ހަވީރު 4 ގަޑި 0 މިނެޓުން 5 ގަޑި 45އަކަށް، އަދި ރޭގަނޑު 8 ގަޑި 0 މިނެޓުން 10 ގަޑި 30އަށް. ތިޔަ އެންމެ ބޭފުޅުންނަށް ޚާއްޞަކުރެވިފައިވާ ފިނިހިއްޕެވުމަކަށް ދަޢުވަތު އަރުވަން. މި ޙަފްލާ މިހާ ހިސާބުން މި ނިމުނީ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ.